อันนี้ 20 บาทจ้ะ เมียงมีสม มันเผา มันเผาแม่ พ่อเย็นดูแลกินบ่เป็น บ่ได้นี่ บ่เน่าเด้ มันเผา กินบ่เป็นแท้กันเนาะ จ้ะ เพราะว่า ไผก็มันบ่เก็บละ เก็บได้โดนแหม ไปตลาดนัด หาบ่มีตลาดนัด แล้วว่าเราว่าปาด ปาดปลายมันเป็น เอาปาดหัวมันน่ะดึกกินกัน แล้วมันสิโป่งเที่ยง เออ โป่งเสยพะนะ แม่นแล้วก็ไปฝัง ปาด โอ้ย มันเผา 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 ปาดผักชีได้คืองามแท้ ขายหากันเราก็บ่ได้ปลูกซ่อง ก็บ่ได้ปลูกมาขายเอา เฮ็ดอันเนาะ มันยาว เนี่ยมันยาวคักแท้ มันนั่นแหละแก่เด้อล่ะ มันงามซื่อ อันนี้สั้นเด้อ จะเอาจักอันเด้อ เจ้าก็บ่ผักกาดนำเด้อ ผักกาดจักบาท ผักกาดก็ 5 บาทเท่านั้นล่ะ เอามาโลด ผัก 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 สามครับ บ้านมันใช่ตลาด ตลาดเต็มไป ตลาดเต็มไป 50 บาท พริกไปตำแจ่ว 10 บาทเลย ประมาณ 10 บาท 10 บาทไปนะ ตำแจ่วแมงดา คุณผักกระเดากินกับ เอาตัวนั้นเลยล่ะ เอาพริกอ่อนอะไรเงี้ย ถุงละทำไมมะกอก 10 บาท มีหยังบ่ขาด ผักกระเดามัน อย่าว่ามันเถอะ ฮะ เอามันมาขมอีหลี ผักกระเดามัน เอาไม่ใช่ค่ะ บักกอก เอาไปคั้น บ่ค่อย บ่ค่อยคั้น บ่ค่ะ แต่บักกอก อยู่จังซี่ก็ได้ดอก เปียกถุง แล้วตัวใหญ่เหรอ ตัวอันนี้ไหม ตัวใหญ่เหรอครับเนี่ยนะ ตัวใหญ่แล้ว เขาลอกสายพันธุ์เป็น สายพันธุ์อาลี อันหนึ่งคือจังตัวน้อยๆ ดำๆ ละสายพันธุ์ อะไร คือไม่เห็นเขาในบ้านจะเที่ยววะ อีแม่มึงไปยังมื้อนี่ ประวัติยังอ่ะ จะมาหาเงิน หลายวันแล้ว ไม่ได้ไป เอ้า กูไปเอาหุ้นนะ เจ้า ไปเลย เฮ็ดหุ้นแม่น บกไป ไป ใส่กินข้าวกับหยัง หมดร้านแล้ว ครับ ยากเลย บ่ได้ไปปาดมา ไปซื้อข้าวมันไก่อะ ผักสลัด ผักชี แม่ยายพรหาเงินดีเว้ย แม่ยายพรเนี่ย อยากติดตาม มื้อนี้คืออยากกินตับมัน อยากกินตับ ตับปลามาด้วย มาแล้ว กินตับ มันนี้อยากกินตับ เออ บัดนี้อยากกินตับ น้ำหนูน่ะ อ้อย แม่จะกดจ้า อยากกินตับ มันนี้อยากกินตับ